นก็ใกล้เข้ามาเนาะค่ะเนาะ มืดเข้ามาใกล้เรื่อยๆเนาะจ้ะเนาะ ค่ะ เอ้ย เจ้าเป้า สวัสดีค่ะ วันนี้เรามาพ้อกับช่องเสียงคำดินแชนแนลเนาะค่ะเนาะ ค่ะ ป้าตันคือเก่าค่ะ มาเลี้ยงงัวเลี้ยงควายอยู่สวนห้วยเฮาเนาะค่ะเนาะ อยู่หน้าห้วยค่ะ ค่ะ บรรยากาศวันนี้กันเนาะค่ะเนาะ นี่ค่ะ เมฆหลายเนาะค่ะ ก็มีฟ้าฮ้องมาแล้วเนาะค่ะเนาะ นี่ค่ะ นู่นค่ะ ฝนก็สิเริ่มตกเริ่มมาเนาะค่ะเนาะ ทางฟ้าก็ฮ้องมาแล้วเนาะค่ะเนาะ นี่ค่ะ ก็ข้างๆนาเฮาก็เขาเริ่มไถไฮ่ไถนากันแล้วเนาะค่ะ ใกล้สิหมดแล้วเนาะค่ะเนาะ ของเฮาก็ไถไปแล้วเนาะค่ะเนาะ แต่ว่าเหลืออยู่หน้าห้วยเอาไว้หน่อยนึงนี่นะคะ เดี๋ยวเอาไว้เฮ็ดทีหลังเนาะจ้ะเนาะ เฮาสิได้ไว้เลี้ยงน้องงัวเฮาก่อนเนาะค่ะ บ่มีหม่องไปเนาะค่ะเนาะ ค่ะ เขาก็ไถนาก็เกือบสิหมดแล้วเนาะค่ะ ก็ได้เวลาฤดูกาลทำไฮ่ทำนาเฮาเนาะกันเนาะค่ะเนาะ นี่ค่ะ เหลืออยู่นิดๆหน่อยๆนี่ค่ะ อีกบ่เกินอาทิตย์เนาะค่ะเนาะ เฮาก็สิได้ไถคือกันเนาะค่ะเนาะ ก็สิเอาน้องงัวไว้เนาะ อยู่ข้างบนเนาะค่ะ หาหญ้าให้เขากินเนาะค่ะ นี่ค่ะ ตอนนี้ก็ปล่อยเขากินก่อนค่ะ อันนี้ก็แดดแฮงเนาะค่ะเนาะ แดดฮ้อนเนาะค่ะ แดดแน่ฮุบแน่เนาะค่ะเนาะ มีฟ้าฮ้อง มีฝนกำลังจะมาก็มีเนาะค่ะเนาะ นี่ค่ะ เป็นแบบนี้ทุกวันเนาะค่ะเนาะ ถึงฤดูฝนแล้วเนาะค่ะ อาจจะเป็นบรรยากาศแบบนี้เนาะค่ะเนาะ ค่ะ ค่ะ นาข้างๆเพิ่นก็กำลังสิไถเนาะค่ะเนาะ กำลังไถนากันอยู่ค่ะ บางคนเพิ่นก็หว่านแล้วเนาะค่ะเนาะ ค่ะ นี่ค่ะ นี่ค่ะ เพิ่นก็จะเริ่มไถกันละ ส่วนเฮาเองก็สิได้เลี้ยงอยู่จักบ่ถึงอาทิตย์กะว่าเนาะค่ะเนาะ เฮาก็สิได้ไถคือกันเนาะค่ะเนาะ สิได้หว่านข้าวหว่านน้ำกันต่อไปเนาะจ้ะเนาะ ค่ะ ค่ะ เอาฝนเริ่มตกมาเนาะค่ะเนาะ หญ้าเพิ่นก็กำลังแต่ปง กำลังแต่งอกเนาะค่ะเนาะ ก็สิได้ไถไฮ่ไถนาแล้วเนาะค่ะเนาะ นี่ค่ะ ก็ได้เล็มได้หยัง พอได้เล็มได้หยังเนาะค่ะเนาะ ก่อนหน้านั้นก็แห้งเนาะค่ะ นี่ค่ะ หญ้ากำลังแต่ปงเนาะค่ะ นี่ค่ะ น้องงัวเพิ่นก็มีความสุขในการได้กินหญ้าเนาะค่ะ อีกหน่อยก็จะได้อยู่ในสวนแล้วเนาะค่ะเนาะ ก็พื้นที่การหาหญ้ากินก็สิแคบลงแล้วเนาะค่ะ นี่ค่ะ ผู้บ่าวโตๆเนาะค่ะเนาะ โอ้ ผู้บ่าวโตๆค่ะ หากินให้เขาคือกันเนาะค่ะเนาะ ส่วนมากสิป่วนเขาเนาะค่ะ นี่ค่ะ มื้อนี้ก็เพิ่นก็อยู่ดีแน่ค่ะ บ่ค่อยป่วนปานใดเนาะจ้ะ น้องแต้วแหววของเฮาก็อยู่พู้นเนาะค่ะ หากินหญ้าคือกันเนาะค่ะเนาะ ค่ะ เดี๋ยวเบิ่งว่าฟ้าฮ้องเข้ามาใกล้คือหยังเนาะค่ะเนาะ พู้นเนาะค่ะ คันฟ้าฮ้องมาใกล้เฮาก็จะได้เอาเพิ่นเข้าคอกเนาะค่ะ ย้านฟ้าย้านฝนคือกันเนาะค่ะเนาะ ค่ะ ถือว่ามื้อนี้ก็แดดแฮงอยู่เนาะค่ะ ก็ลมก็แฮง แดดก็แฮงคือกันเนาะค่ะเนาะ นี่ค่ะ ต้นกล้า ต้นกล้าของเฮานะคะ หาเล็มหญ้าเนาะค่ะ แต้วแหววก็นอนน้ำมาหลายรอบเนาะค่ะ มันฮ้อนเนาะค่ะเนาะ แต้วแหววของเฮา นู่นนะคะ คือเพิ่งขึ้นจากน้ำมาเนาะค่ะเนาะ เขาก็อยากออกนอกกันเลยค่ะ เคยอยู่ในท่งกว้างเนาะค่ะเนาะ สิออกไปกะบ่ให้เพิ่นออกเนาะค่ะ พอออกไปก็บ่มีหม่องกินเนาะค่ะเนาะ เพิ่นไถเบิดแล้วเนาะจ้ะ ข้างนอก มาต้นกล้ามาเซาฮ่มเร็ว มันฮ้อนแล้ว หล่ามาเซาฮ่มเร็วค่ะ ต้นกล้างัวน้อยของเฮาเนาะค่ะเนาะ ฮ้อนแดดเนาะค่ะเนาะ บ่คือไต่สวนพร้าวเนาะค่ะเนาะ ไต่สวนพร้าวเฮาก็สิมีฮ่มหลาย เพิ่นก็สิได้นอนเล่น อยู่ห้วยนี่ก็มีฮ่มคือกันแหละค่ะ แต่เพิ่นอยู่พู้น อยู่เทิงขึ้นไปเนาะค่ะเนาะ อยู่ใกล้ห้วยเนาะค่ะ แต่เพิ่นบ่ค่อยขึ้นไป เพิ่นสิลงมาแต่ข้างล่างนี่เนาะค่ะเนาะ นี่ค่ะ มาต้นกล้า อยากเซาฮ่มอ่ะ เคยได้นอนใต้ฮ่มพร้าว ของเฮานะคะเนาะ ก็สิออกนอกสวนนอกนาเฮานี่เนาะค่ะเนาะ ค่ะ ออกไปก็หากินบ่ได้ เขาหว่านข้าวหว่านน้ำกันแทบสิเบิดแล้วเนาะค่ะ งัวน้องควายก็อยากออกแล้ว ออกไปก็บ่มีหม่องกินก็อยู่นี่ล่ะ เดี๋ยวก็ค่อยออกเนาะ แล้วกลับบ้านเลยเนาะจ้ะเนาะ นี่ค่ะ นี่ค่ะ ก็ไถไฮ่ไถนากันแล้วเนาะค่ะเนาะ นี่ค่ะ ฝนก็ใกล้เข้ามาเนาะค่ะเนาะ มืดเข้ามาใกล้เรื่อยๆ เนาะจ้ะเนาะ ค่ะ เอ้ย เจ้าเป้า สิพาไหลไปกินน้ำห้วย แล้วก็จะขึ้นมา แล้วก็พาออกไปเนาะค่ะเนาะ ฝนก็มืดใกล้เข้ามาแล้วเนาะค่ะเนาะ ค่ะ ก็อยู่ดนบ่ได้ดอก คันว่าฟ้าฮ้องก็สิฟ้าวแล่นหนีเข้าคอกเนาะจ้ะเนาะ อยู่บ่ได้ดอก คันฟ้าฮ้อง พู้นมืดมาเนาะค่ะเนาะ เห็นบ่ค่ะ มืดมาแล้ว ดำมาแล้ว ค่ะ ย้านแต่ฟ้าฮ้องนี่นะคะ ฟ้าก็แห้งๆ เนาะค่ะเนาะ ก็บ่เป็นตาอยู่ค่ะ ค่ะ น้องงัวของเฮา ไล่ขึ้นไปข้างบนก็บ่ขึ้น ข้างบนมีฮ่มเนาะค่ะเนาะ ก็สิได้นอนฮ่มนอนหยัง ก็บ่ยอมพากันขึ้นไป ก็อยากลงมาแต่ข้างล่างเนาะค่ะ นี่ค่ะ เอาไป พากันขึ้นไปข้างบนเร็ว ก็สิได้นอนฮ่มนอนหยังน่ะ ไอ้น้อย ไอ้น้อยนี่ก็ฮ้อนนะ เห็นบ่ ไปขึ้นไปข้างบนกันไป พู้นไปเซาฮ่มข้างบนเด้อ ไปหน่อย ไป ไป กะเฮาขอจบคลิปไว้แต่เพียงเท่านี้เนาะค่ะเนาะค่ะ ก็จะให้เพิ่นไปลงน้ำก่อนเนาะค่ะเนาะค่ะ ก่อนจบคลิปเนาะค่ะเนาะ ฝากกดไลค์กดแชร์กดติดตามแล้วจะให้ช่องของเฮาค่ะ ผู้เสียทำดินแชนแนลเนาะค่ะเนาะ เพื่อเป็นกำลังใจให้เฮาให้คลิปใหม่ๆ ต่อไปเนาะค่ะเนาะค่ะ ไป แต่แววไป สวัสดีค่ะ